قال رسول الله صلى الله تعالى عليه وسلم: تركت فيكم أمرين لن تضلوا ما تمسكتم بهما، كتاب الله وسنة رسوله. রসুলে পাকে ফরমাদ্দে, আঁই তোঁয়ারার হাছে, উম্মতর হাছে দুইয়ান জিনিস রাখি গেলাম। এ দোনানরে মওত ফইজ্জন্ত মজবুত গরি ধরি থাইবে, দোনান মতে চলিবে। তখন এই দোনান মূল্যবান আমানতরে যদি ধরি থাকো, لن تضلوا, কক্ষনো গোমরা ন অইবে, পথভ্রষ্ট ন অইবে, লাইনচ্যুত অইতা ন। যে লাইনে চলিলি জন্নতত ফোঁছিত ফারিবে, লাইন ইবাত্তুন সরি যাইতা ন, যদি এই দোনান জিনিসরে আঁকড়াই ধরো। এক্কান আমানতর নাম কিতাবুল্লাহ, আল্লাহর কিতাব, অর্থাৎ কোরআন শরীফ। আর এক্কান মূল্যবান জিনিস, কোরআনর জ্বলন্ত নমুনা মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত, রসুলে পাকর সুন্নত। কোরআন সুন্নাহ মতে আমল গইল্লে বন্দা ইবা জন্নতি। কোরআন সুন্নার আমল, কোরআন সুন্নার আমল যার ভিতর থাকিবো, ইবাত্তে জন্নতর সার্টিফিকেট ফাই ফেলাইয়ে। গোমরা ন, হেদায়ত প্রাপ্ত। আচ্ছা, আঁরার দেশত, বাংলাদেশর মইধ্যে হাজার হাজার গার্মেন্টস আছে দে ন, হাজার হাজার গার্মেন্টস অলত লক্ষ লক্ষ শ্রমিক আছে, নারী ফুরুষ। গার্মেন্টসর মইধ্যে ফোশাক তৈয়ার গরি গরি, লক্ষ লক্ষ ফোশাক তৈয়ার গরি বিদেশত ফাচার গরের। বিদেশর মার্কেটর মইধ্যে আঁরার দেশর গার্মেন্টসত বানাইয়ে দে কাপড়, শার্ট, প্যান্ট, গেঞ্জি, বিদেশর মইধ্যে মার্কেট অলত বেচা কিনা অয়। আঁরার জিরির মতন সাব হুজুরে আমেরিকা যাইতো দে, মতন সাবে আমেরিকাত্তুন আইবার সমত উগ্গুয়া গরম গঞ্জি লই আইস্যে। এডে লেখা আছে দে মেড ইন বাংলাদেশ। বাংলাদেশত তৈয়ার গইজ্জে দে ফোশাক আমেরিকাত্তুন কিনি হাদিয়া ফাইয়ে দে, আমেরিকাত্তুন বাংলাদেশত আইন্যে দে। এডে হাদিয়া দিয়ে দে। তো এহন ভায়া যারা নাকি গার্মেন্টসর মালিকর হাছে অর্ডার দে হঅরর, ইতারা এক্কান অর্ডারর বিবরণ লেখি দে। মানে আঁরা অনরাত্তুন এত হাজার, এত লক্ষ শার্ট, এত লক্ষ প্যান্ট তোঁয়ারা আঁরারে তৈয়ার গরি দিবে। ইবার হইল্যা হইল্যা অইবো, জেব হউয়া অইবো, হন সাইডেদি জেব অইবো, বোতাম হউয়া অইবো। আর সিলাই টাইট অইবো না অঁস অইবো, ইন বেগ্গিন লেখি এক্কান বিবরণ ইতারার হাছে দে। এহন যদি যেভাবে লেখি দিয়ে, ইতারা গছি লইবার সমত অদে অদে বিবরণর লয় মিলের না, অর্ডারর বিবরণর লয় মিলের না ন মিলের, ইয়ান চাইয়েরে ইতারা গ্রহণ গরিবো দে। এডে হাজার হাজার শার্ট হদুগ্গুন বিদেশত এক্সপোর্ট অয়, আর হদুন রিজেক্টেড, রিজেক্ট অইবো। যেগুন জেব দিতো হইয়ে এক ঢদি, দি ফেলাই দে আরেক ঢদি। বোতাম যেতুয়া দিতো হইয়ে এতুয়া ন দে। যদি সিলাই অঁসমিক্কা থাকে, টাইট ন অয়, হিট দিয়েরে, সলদা এক্কান তুলিয়েরে সুন্দর গরিবো। এক্কান দি প্যান্ট সিলাইবার সমত ফাডা থাআ ফরিবো, ন দেহন? আঁডুত ফাডা, রানত ফাডা। ইন হনো ফিনতে ফিনতে ফাডি গিয়ে দে ন। বানাতে ফাডা বানাইয়ে দে, ইতারাত্তে শরীর কিছু বাদি দেহা যা ফরে। শতান অলত্তে। আঁরা মুসলমান অলে তো ফোশাক ফিঁদিতে সতর গরে ফান, ইতারা সতর গরিবার লাই ন, ফ্যাশনর লাই ফিঁদে নি, কিছু কিছু ভিতরর রং কালার বাদ দিতে দেহা যা ফরে। এক্কান ফাটা যদি ন থাকে, যিন্দি থাইকতো হই, বোতম উগ্গা যদি হম অয়, ইবা রিজেক্ট মাল। যদি অদে ইতারা শর্ত মোতাবেক বিবরণর লয় খাপ খাবাইয়েরে মাল তৈয়ার গরি দে হয়, ইন বিদেশর মার্কেটত যাইবো দে ডলারর বিনিময়ে। ডলারর বিনিময়ে বিক্রি অইবো দে, বিদেশর মার্কেটত বেচা কিনা অইবো। আর রিজেক্ট মাল যিন অইবো, ইতারার হতা মতে ন অয় দে, বেগ্গিন ইন বিদেশত্তুন ফাটাই দিবো, ইন রিজেক্টেড মাল। রিজেক্টেড মাল ইন ওই টাল কোম্পানিত, হকার মার্কেটত বেগ্গিন বেচি ফেলাইবো, 15 টিঁয়া, 15 টিঁয়া, 10 টিঁয়া, 10 টিঁয়া, 10 টিঁয়া, 50 টিঁয়া, 50 টিঁয়া, জোয়ান ল, বুড়া ল, বেগ্গুন ল 50 টিঁয়া। ইন রিজেক্ট মাল আঁরা ফিঁদির দে। ইতারার বিবরণ মতো অইলে ইন ডলার মূল্য দি, ডলার দিয়েরে কিনিয়েরে ইতারার বিদেশর মার্কেটর মধ্যে বেচা কিনা অইবো চড়া দামে। আল্লাহ পাকে মানুষ জাতিরে যে বানাইয়ে, মানুষ জাতি দুনিয়ার মধ্যে কিভাবে জিন্দেগি হাডাইলে আল্লাহ পাকে মউতর দরজা দি ঢুকাই জন্নতর মার্কেটর মধ্যে আল্লাহ পাকে মানুষ জাতিরে তুলিবো, তাল্লাই এক্কান বিবরণনামা আল্লায় দিয়ে আসমানি কিতাব অলর মধ্যে। আসমানত্তুন যা আসমানি কিতাব নাজিল গইর্গি, অনর মধ্যে আল্লাহ পাকে জন্নতত যাইতে অইলে কি কি গুণাবলী থাআ ফরিবো, কি রং থাআ ফরিবো, চলাচরিত্র কি রকম অওয়া ফরিবো, আমল কি রকম অওয়া ফরিবো, তার এক্কান বিবরণ আসমানি কিতাব অক্কলর মধ্যে দিয়ে। এই ধারাবাহিকতা হিসাবে আঁরার উম্মতে মুহাম্মদিয়াল্লাই আল্লাহ পাকে জন্নতর বিবরণ মাখা কিতাব যিবা দুনিয়ার মধ্যে আল্লায় ফাটাইয়ে, ইবার নাম কোরআন শরীফ। কোরআন শরীফত আল্লাহ পাকে জন্নতত যাইবাল্লাই কি কি গুণাগুণ বন্দাবান্দির মধ্যে থাআ ফরিবো, তার একটা বিবরণ আল্লায় কোরআনর মধ্যে লেখি দিয়ে। আর কোরআন শরীফর রসুলে পাকে ফরমাদ্দে, আল্লাহ পাকে কোরআনত যেইভাবে বন্দাবান্দি জীবন হাডাইলে জন্নতত ফোঁছিত ফারিবো, জন্নতর মার্কেটত উডিত ফারিবো, তার এক যে বিবরণ আল্লায় কোরআন শরীফত দিয়ে, তার জীবন্ত নমুনা আঁই পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গম্বর, ইবা অইলদে জীবিত কোরআন। কোরআন শরীফত যা কিছু আল্লায় হইয়ে, তার জীবিত নমুনা, স্যাম্পল অইলদে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একদিকে রসুলরে চঅ, আরেকদিকে কোরআন খুলি থাকো। একজ্যাক্ট কোরআনর লয় রসুলর চলাফিরা মিলি যাইবো গই। এতাল্লাই আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা, রসুলে পাকর স্ত্রী, ইতান্তে ফুছার লইয়ে দে সাহাবি উগ্গুয়া, হুজুরর সিরত কি, চরিত্র কি রহইম্মা আছিল? আয়েশা সিদ্দিকা হদ্দে, তুঁই কোরআন ন ফরো না? হদ্দে ফইরগি। হদ্দে কানা খুলুকুহুল কুরআন। রসুলে পাকর চরিত্র, হুজুরর জীবনী একজ্যাক্ট কোরআনর মতো। কোরআনত যিয়ান ভালা বুলি হইয়ে, ইয়ান রসুলর আমলত, হুজুরর হাজ হামত ইয়ান ফাআ যাইবো। কোরআনে যিয়ান নিষেধ গইর্গি, রসুলর অন্তরত ইয়ানর প্রতি ঘৃণা আছে। ইন হনদিন রসুলর ভিতর থাইকতো ন। তাইলে কোরআন মতেই আল্লাহর নবীর জীবন, এতাল্লাই আঁরাল্লাই রসুলে পাকর জিন্দেগি ইয়ান নমুনা, কোরআনর বিবরণর ব্যাখ্যা এবং কোরআনর বিবরণর জীবিত এক্কান উগ্গুয়া স্যাম্পল, নমুনা অইলদে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতাল্লাই রসুলে পাকে ফরমাদ্দে, জন্নতি ইমানদার বন্দা বান্দি জন্নতর মার্কেটত যদি উইট্টা মনে হয়, যাইতা মনে হয়, ফোঁইছতা মনে হয়, তইলে দুইয়ান জিনিসরে আঁকড়াই ধরো। জন্নতত যাইবার যেই গুণাবলীর বিবরণ আছে কোরআন শরীফ, কোরআন শরীফরে মজবুত গরি ধরো। কোরআন মতে আমলি নমুনা আঁই নবীর ভিতরে আছে, আর আঁই দুনিয়াত ন থাইলেও আঁর জীবন কিভাবে হাডাই, আঁর চলাফিরা হইল্যা, হতা হইল্যা আছিল, আঁর রাইত হইল্যা হাডাই, দিন হইল্যা হাডাই, আঁর জীবনর ফুরা সুন্নত, আঁর জীবনর ফুরা নকশা আঁই তোঁয়ারার হাছে রাখি যাইর। ইবার নাম অইলদে কি? সুন্নত। এ হতাল্লাই কোরআন এক ঢোদি কোরআন, আরেক ঢোদি সুন্নত। এই দুনুয়া মতে যেই নরনারীয়ে জীবন হাডাইবো, হনোদিন পথভ্রষ্ট ন অইবো, বলকে এই রাস্তা মতে চলি চলি জন্নতত ফোঁছিত ফারিবো, আলহামদুলিল্লাহ। দুনিয়া এক্কান মানুষর এক্কান স্বভাব আছে, মানুষে নমুনারে ফলো গরে, হনো উগ্গা স্যাম্পলরে ফলো গরে। উগ্গা মানুষ দর্জি হাম শিক্কে, দর্জি হাম হাতায় কলমে লেখি লেখিয়েরে শিক্কে, ইবা হোতা সিলাইত ফারিবো না? আর উগ্গা খলিফার ঢোদি বইয়েরে চা ফরিবো, হঅর হাডের কেনগরি, এক্কানর লয় এক্কান জোড়া দের কেনগরি। চাইয়েরে উগ্গা খলিফা হাম গরেদ্দে, দর্জি সেলাই হাম গরেদ্দে এইল্যা উগ্গা নমুনা, স্যাম্পল, সাম্মাসাম্মি থাইলে, ইবাত্তে দেখি দেখিয়েরে ইবা হাম কমপ্লিট ভাবে শিখিত ফারে। মেডিকেল সায়েন্স ফরিয়েরে, 4 বছর মেডিকেল সায়েন্স ফরি শেষ গইর্গি, কমপ্লিট গইর্গি। মেডিকেল সায়েন্স ফরা শেষ গরি মাত্র তারফর দিন চেম্বার খুলিত ফারিবো না? কিন্তু আঁরা চোগে দেখি, আর উগ্গা অভিজ্ঞ ডাক্তরর, এমবিবিএস ডাক্তরর অধীনে এই মেডিকেল ফাস গইর্গি দে ইবাত্তে কয়েক বছর ইবার অধীনে থাকা ফরিবো, চা ফরিবো, স্লিপ কেনগরি লেখে, রোগ হন্নান ইন কেনগরি লেখে, হন ঢোদি লেখে, ওষুধ কি বিয়ারামল্লাই কি ওষুধ দে, ইন বেগ্গিন বড় ডাক্তরর আন্ডারে থাকি থাকি চা ফরিবো। তই ইবা কয়েক বছর থাকি আলাদা অইয়েরে এক্কান চেম্বার খুলিয়েরে চিকিৎসা গরিত ফারে, ট্রিটমেন্ট গরিত ফারে দে। দুনিয়ার মানুষর নিয়ম অইলদে যে হনো নমুনারে ফলো গরে। আইচ্ছা, দুনিয়ার মইধ্যে মানুষর সন্তান দুনিয়াত আইয়নর বাদে মুখত হনো দাঁত-টাত ন থাকে। আল্লাহ পাকে দাঁত বাইর ন অইয়ে দে, চাবাইয়েরে খাইত ন ফারিবো দে, মার বুকর মইধ্যে তরল খাইদ্যর ব্যবস্থা গরি দে। ফোয়া ইবা যেন নাকি দুইয়ান বছর তরল খাইদ্য গিলি গিলিয়েরে, ইন চাবা ন ফরে, হোঁত হোঁত গিলি গিলি হালি থাইবো দে। এই 2 বছর ফইয্যন্ত যে ফোয়ায় মাত্তুন দুধ খাই খাই থাইবো, 2 বছর বাদে দাঁত উঅরদি দুয়া, নিচদি দুয়া, ইক্কিনি ইক্কিনি চাবাইত টাবাইত ফারে, মুড়ি চিবি দিলে, ভাত চিবি দিলে চাবাইত ফারে। 2 বছর ফইয্যন্ত চাইবো দে মা-বাফে ভাত কেনগরি খার। কিয়া ফোয়া কোলত লই ফোয়ারে দুধ খাবে হয়, মা ভাত খার, বাফে খার, ফোয়ায় এনে বই রই, এক্কানা বই, এক্কানা এক্কানা বই জানে বা মার কোলত লেডি রই, চাই ন রয়, চাই চাইয়েরে ভাতর গরাস বানাদ্দে, চাবাদ্দে, খাদ্দে, ইন বেগ্গিন 2 বছর লত চাই। তইয়েরে 2 বছর বাদে যেঁত্তে দুধ ছাড়াই ফেলাইবো, ভাত এক্কানা এক্কানা দিলে, মাইট্যে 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 খার, খাতে খাতে একবারে নিজে খাওয়ানর অইব্যাস অই যাইবো। খানান খাতে আর উগ্গা নমুনারে 2 বছর লত ফলো গরা ফইর্গি, চা ফইর্গি। ট্রেনিং দিয়ে দে, খাইবার ট্রেনিং। কুরাচ্চা আন্ডাত্তুন বাইর অওয়া মাত্তর এনে টুকুর টুকুর ঠোঁড়ে ঠোঁড়ে খার ধরে। মানুষর বাইচ্চা যে হনো হাম ধীরে ধীরে গরে দে, শিখি শিখি, নমুনাত্তুন দেখি দেখি, স্যাম্পল চাই চাই শিখা ফরে। مرغ کز بیضه برون آید روزی طلبد، آدمیزاد ندارد خبر و عقل و تمیز. আল্লায়ে ফরমাদ্দে, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا. আল্লায়ে ফরমাদ্দে, বন্দা, তোঁয়ারারে তোঁয়ারার মার ফেডত্তুন দুনিয়াত আল্লায়ে বাইর গইর্গে দে। যে অবস্থার মইধ্যে তোঁয়ারা কিচ্ছু ন জাইনতা, দুনিয়ার হনো কিচ্ছু ন জাইনতা, ন বুইজতা। এমনকি তোঁয়ার মা হন্না, বাফ হন্না, ইয়ানও তোঁয়ারা ন জাইনতা। লেদা ফোয়া মার ফেডত্তুন ফরন মাত্তর মুখত যিয়ান ফরে ইয়ান চোঁই দে। অঁল দিলে ইতে বুঝিবো দে আঁরে দুধ খাবার দে, ইবা চোঁয়াত থাকে। মা হন্না ন চিনে, মা ন হন্না ন চিনে, যে কোলত লয় তার কোলত বই থাকে। যে মুখর মইধ্যে কিছু ঢুকাই দিবো, ইয়ান সোয়াদ থাকে, মনে গরে দে বিয়াগ্গুন মা। কিন্তু হতদিন দেখতে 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 দেখতে, فجعل لكم السمع والأبصار والأفئدة। আল্লায় তোঁয়ারারে চোখ দিয়ে, হান দিয়ে, এক্কান কলব দিয়ে, অন্তর দিয়ে, চোগে চাই চাইয়েরে, স্যাম্পল চাই চাইয়েরে বউত কিছু শিখি ফেলাইবা। হানে উনি উনিয়ারে হন্না হার কণ্ঠ ইয়ান বুঝিত ফারিবা। আন্দেহা জিনিস বুঝিবাল্লাই তোঁয়ার শরীরর ভিতরে এক্কান গোস্তর টুরা আছে, কলব আছে। কলব দিয়ারে, দিল দিয়ারে আন্দেহা জিনিস অনুভব গরিত ফারিবা। তই ফোয়া ইবা চোখ ফাকাই চাই রইয়ে, হানে উনি রইয়ে, বাফর কণ্ঠ উনের, মার কণ্ঠ উনের, হদিন বাদে চলতে চলতে মা চিনে। লেদা ফোয়া ইবা কি চিনে? কিয়া দেখেদ্দে, চোগে দেখেদ্দে, উগ্গুয়া মাইয়াফোয়া সব সময় হোলত লয়, উগ্গুয়া মাইয়াফোয়া ঢাকো দি শুই থাকে, উগ্গুয়া মাইয়াফোয়া সব সময় হানা হাবায়, দেখতে দেখতে ইবারে চিনি ফেলাইয়ে, ইবা মা। হদিন বাদে যখন মারে চিনি ফেলাইয়ে, চোগে চাই চাইয়েরে মার এলম হাসিল অইয়ে, মা হন্না ইয়ান জাইন্নে। অইন্য মাইয়াফোয়া দেখিলে হাঁদে, মারে দেখিলে আঁসে, বুঝা যাদ্দে ফোয়া ইবা এহন মা চিন্নে। আইজো বাফরে ন চিনে ইয়া, মরতফোয়া যেগুন দেখে বেগ্গুন বাফ। হতদিন দেখতে দেখতে বাফরে যেত্তে নাকি ঘন ঘন দেখের, অইন্য মানুষত্তুন বারা বেশ দেখের, দেখেদ্দে মরতফোয়া উগ্গুয়া বারবার এডে আইয়ে, বারবার ঘরত আছে, ঘরর মইধ্যে সব সময় থাকে দে, মরতফোয়া উগ্গুয়া দেখে, বছর 2 বছর বাদে অইন্য ফুরুষ অক্কলত্তুন আলাদা গরি বাফরে চিনিত ফারে। যেত্তে এক্কানা বউত জানে, কেনে এক্কানা থিয়াইত জানে, বাফে মার আতত্তুন বাফ লইতো চায়, ও বাফ চিন্নে দে জাপটাইয়েরে বাফর হোলত যারগই। যখন বাফে টানিলে যায়, অইন্য কেউ আত টানিলে ভেঙে গরি হাঁদি দে। তো বুঝা যাদ্দে ইয়া বাফও চিনে। তইলে মানুষর তো এক্কান অইভ্যাস। মানুষে স্যাম্পল চাই চাইয়েরে হাম শিখে, স্যাম্পল চাই চাইয়েরে জ্ঞান, বিদ্যা, ইন শিখিত ফারে দে, হনো উগ্গুয়া নমুনা বা স্যাম্পল চাইয়েরে। এ হতাল্লাই আল্লাহ পাকে বয়ান গরেদ্দে, ও আঁর বান্দা বান্দি অল, তোঁয়ারা দুনিয়ার মইধ্যে আর জীবন হাডাইবা, 60 বছর, 70 বছর জীবন হাডাইবা দে, তোঁয়ারা জিন্দেগি কিভাবে হাডাইবা, কোরআন মতে জিন্দেগি কেনগরি হাডায় দে, এগিন তুঁই উগ্গুয়া নমুনা ফলো গরি চলিত ফারিবাল্লাই। সারা জগতর ইমানদার বান্দা বান্দি অক্কলল্লাই আঁই কোরআনর উগ্গুয়া জীবন্ত নমুনা তোঁয়ারার হাছে ফাটাই, ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাকে ফরমান, لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا। আল্লাহ পাকে ফরমার, আল্লাহর রসুলর মইধ্যে সুন্দর আদর্শ আছে, সুন্দর নমুনা আছে। তোঁয়ারাল্লাই যারা নাকি আল্লাহরে বিশ্বাস গরিবো, আল্লাহর উঅরে ইমান আইন্যো, এবং আখেরাতরে যারা নাকি বিশ্বাস গরিবো, কিয়ামতর দিন বিচারর কাজ আরম্ভ অইবো দে, আল্লাহর হাছে যাইয়েরে বিচার আচার অইবো দে, আল্লাহর হাছে জবাবদিহি গরা ফরিবো দে, ইয়ানর ডর যার অন্তরত আছে, তাল্লাই বুলি আঁই আল্লাহর পয়গম্বরর ভিতর নমুনা আর ফর্মুলা রাইক্যি, জিন্দেগি হাডাইবার সমত আঁর রসুলর জীবন মতে জিন্দেগির লয় মিলাইয়েরে, রসুলর নমুনা মতে আদর্শ মতে জীবন হাডো, তখন তুঁই বন্দা আঁই আল্লাহর হাছে সুযোগ্য অই যাইবা, আঁর মাহবুব পছন্দিদা বন্দা অই যাইবা। আল্লাহ রসুলে পাকে ফরমাইয়ে, فاتبعوني يحببكم الله। আল্লাহ হঅদ্দে আঁরার নবীরে, ও নবী, অনে হই দঅন, তোঁয়ারা উম্মত অলে আঁই নবীর অনুসরণ গরো, আঁর এত্তেবা গরো। আঁর অনুসরণ গইল্লে তোঁয়ার শরীরত যেত্তে নাকি আঁর অনুসরণ দেখিবো, আঁর সুন্নত দেখিবো, আঁর মতে চলাফিরা তোঁয়ার মইধ্যে দেখিবো, يحببكم الله, আল্লাহ তোঁয়ার রাজি অই যাইবোগই, আল্লাহ তোঁয়ারে মহব্বত গরিবো। আঁরার উদ্দেশ্য অইলদে আল্লাহরে রাজি গরন। উদ্দেশ্য কি? আল্লাহরে রাজি গরন। আর সাহাবায়ে কেরামে আঁরার নবীরে সাম্মাসাম্মি ফাইয়্যে। আঁরার নবী আঁডানি কেন আছিল, মাতানি কেন আছিল, চোগে চানি কেন আছিল, রসুলর চেহারা কিরকইম্মা আছিল, শরীর কাঠামো কিরকইম্মা আছিল, হতাবার্তা হইল্যা গরি হইতো, চরিত্র কিরকইম্মা আছিল, এগিন বেয়াগ্গিন স্বচক্ষে দেখি দেখি ফলো গইর্গে দে, অনুসরণ গইর্গে দে, তারার নাম অইলদে কি সাহাবায়ে কেরাম। এই সাহাবায়ে কেরাম অলে আল্লাহর পয়গম্বরর সুন্নত, রসুলর তরিকা, রসুলর আদর্শ মতে চইল্যে দে। রসুলে পাকে হাদিস শরীফত বয়ান ফরমার, قال رسول الله صلى الله تعالى عليه وسلم: لا تمس النار مسلما رآني ورأى من رآني. আল্লাহর হাবিব ফরমার, ওই সমস্ত মুসলমানরে জাহান্নামর আগুনে স্পর্শ ন গরিবো, যারা নাকি যে সমস্ত মুসলমানে আঁই নবীরে দেইক্যি। রসুলে পাকরে যারা, যেই মুসলমানে স্বচক্ষে দেইক্যি, ইতারারে জাহান্নামর আগুনে স্পর্শ ন গরিবো। জাহান্নামত যাইতো ন। জাহান্নামর আগুন তারাল্লাই হারাম। আবু জেহেল আঁরার নবীরে ন দেখে না, আবু লাহাব ন দেখে না, কিন্তু উন তো কাফের। যে মুসলমানে নবীরে দেইক্যি, উন জাহান্নামত যাইতো ন, এন হঅর। মুসলমান, এত দাম বাড়িল কেনে? আল্লাহর রসুলরে সুন্নত মোতাবেক চইল্যে দে এতাল্লাই। সাহাবায়ে কেরাম রিজওয়ানুল্লাহি আলাইহিম আজমাইন এত সম্মানিত অইয়্যে দে, দুনিয়াত থাকি থাকি জন্নতর সুসংবাদ ফাইয়্যে। আল্লায় হঅর দে, রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু। এই সাহাবী অল কোরআন মতে চইল্যে দে, রসুলরে নমুনা সামনে রাখি রাখি। রসুলর কোরআনর একজ্যাক্ট নমুনা ফাআ যাইবো দে হডে? রসুলর আমলর মইধ্যে। রসুলরে দেখি দেখি যে যারা চইল্যি, তারা কোরআন মতে আমল গরন অই গিয়ে গই। এ হতাল্লাই রসুলর সুন্নাহ মতে, রসুলর সুন্নত মোতাবেক সাহাবায়ে কেরামে চইল্যে দে, ইতারা জীবন হাডাইল দে। এ হতাল্লাই আল্লাহর পয়গম্বর ফরমাদ্দে, আঁর সাহাবী অল হনো কিয়ারে জাহান্নামর আগুনে স্পর্শ ন গরিবো। আল্লায় হঅ দে রসুলর সাহাবী অলর উঅরে আল্লাহ রাজি অই গিয়ে। রসুলর সাহাবী অলর উঅরে আল্লাহ কি অই গিয়ে? রাজি অই গিয়ে। তা আল্লাহ যার উঅরে রাজি অইয়্যে, ইবাল্লাই জন্নত বাদে আর কি? وكلا وعد الله الحسنى। এতাল্লাই রসুলর সুন্নত মতে চলি চলি জীবন শেষ গরি, জীবনর শেষ ফইয্যন্ত রসুলর সুন্নতর উঅর, রসুলর আদর্শর উঅর, রসুলর নমুনা মতে জীবন হাডাইয়্যে দে। আল্লায় হঅর দে, তোঁয়ারাল্লাই আঁই জন্নত দিম বুলি ওয়াদা গইল্যাম। দুনিয়াত থাকতে সাহাবী অলরে আল্লায় জন্নত দিবো বুলি ওয়াদা গইজ্যে। যে হনো সাহাবী রসুলর সামনে কিছুক্ষণ অল্প টাইমল্লাইও যদি বইস্যে দে অয়, রসুলর চেহারা দেইক্যে দে অয়, ইবার দাম মর্যাদা এত বাড়ি গিয়ে দে, পৃথিবীর যত আল্লাহর অলি অল আছে, বেগ্গুনত্তুন কিছুক্ষণ রসুলরে দেইক্যে দে সাহাবী ইবার দামও সমস্ত অলিত্তুন বেশি, আলহামদুলিল্লাহ। এতাল্লাই সুন্নতর এত দাম, এত মর্যাদা। সুন্নত মানে রসুলর তরিকা, রসুলর নমুনা, যেভাবে আল্লাহর পয়গম্বরে হতা হই, যেভাবে আল্লাহর নবী হাম গইর্গি, আমল গইর্গি, আল্লাহর নবী যা কিছু সমর্থন গইর্গি, ইনরে হঅ দে আল্লাহর নবীর সুন্নত। রসুলর সুন্নতর কেন দাম? আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, من أحيا سنتي فقد أحبني، ومن أحبني كان معي في الجنة। রসুলে পাকে ফরমার, আঁর সুন্নতরে হনো কিয়া যদি, হনো উম্মতে যদি আঁর সুন্নত জিয়াঁতা গইল্লো, জীবিত গইল্লো, জিন্দা গইল্লো, মরা সুন্নত জিয়াঁতা গইল্লো যে উম্মতে, তার ভুতর আঁই নবীর মহব্বত আছে, সেই ব্যক্তি আঁই নবীরে মহব্বত গইল্লো। যে দুনিয়াত থাকতে আঁরে মহব্বত গইর্গি, আঁই নবীর উয়ারে তে জন্নতত থাকিত ফারিবো। রসুলর সুন্নতরে যে মহব্বত গরে, ইবারে আল্লায় মহব্বত গরে। রসুলে হঅ দে, আঁর সুন্নতর মহব্বত যাত্তে থাইবো, আঁর সুন্নতর আমল যার মধ্যে থাকিবো, ইবা আঁই নবীর উয়ারে জন্নতত থাইবো। রসুলে ফরমার জন্নতত থাকন। এনে জন্নত ফঅন এবং রসুলে যে জন্নতত থাকে, এই জন্নতত জাগা ফঅন, আকাশ ফাতাল বেশকম। আল্লায় নবী অলর জন্নত দিবো দে জন্নতুল ফেরদৌস, আ'লাল জান্নাহ। সমস্ত জন্নত অলর বেগ্গিনর উর্ধ্বগানর নাম জন্নতুল ফেরদৌস। ইয়ার উর্ধ্বে আরশুর রহমান, আল্লার আরশ। জন্নতুল ফেরদৌস অইলদে কি আম্বিয়ায়ে কেরাম, নবী অক্কলর স্থান, আল্লার খাঁটি ওলি, ফার্স্ট ক্লাসর ইমানদার যারা, তারার স্থান জন্নতুল ফেরদৌস। আশেকে রসুল, বাস্তবে আশেকে রসুল যারা, তারার স্থান জন্নতুল ফেরদৌস। রসুলর ওয়ারে জন্নত। সাহাবি উগ্গা রসুলর মন মতে খেদমত গইর্গে, রসুলর মন মতে খেদমত গইর্গে, আল্লার নবীত্তে এহন শানে এতা ইয়াগি, হুজুরে হয় দে, তুঁই আঁত্তুন কি চাইবা চঅ, যিয়ান চাইবা ইয়ান দিয়ুম, কি চাইবা চঅ। ইবা হয় দে, মুরাফাকাতাকা ফিল জান্নাহ। হুজুর, অনর লগে জন্নতত থাইকতাম চাই। আল্লার নবী হয় দে, এত্তর ইয়ান গাছর, ইয়ান বাদে আরেক্কান কিছু চঅ না। হয় দে, না হুজুর, যদি ইয়ান ন দন দে, আঁত্তু আর কিছু লাইগতো ন। হন রসুলে দিবো বুলি ওয়াদা গইর্গে দে। তহন আল্লার নবীয়ে ফরমার, হয় দে তোঁয়ারে যহন দিয়ুম বুলি ওয়াদা গইর্গি, যিয়ান চাইবা ইয়ান দিয়ুম বুলি ওয়াদা গইর্গি, তইলে তো খামোখাই দেয়া ফরিবো, তুঁই যেহেতু নসর বন্দা। কিন্তু ফাআইন্নি বিকাসরাতিস সুজুদ। তোঁয়াত্তে এক্কানা হয় দে আঁরে সহযোগিতা গরা ফরিবো। তোঁয়ারে আঁর ওয়ারে জন্নতত লই যাইবার লাই, সাহাবি ইবারে হদ্দে, আঁরে এক্কানা সহযোগিতা গরা ফরিবো। কি? হয় দে এক্কানা গভীর রাতে উডি নমাজ ফরিবা। শেষ রাতিয়া উডি নামাজ ফরিলে আল্লার নৈকট্য লাভ গরিত ফারে। তুঁই যদি গভীর রাতে উডিয়ারে তাহাজ্জুদ ফর, আল্লারে বেশি বেশি সইদা দঅ, তোঁয়ারে আঁই নবীর সঙ্গে জন্নতত লই যঅন সহজ অই যাইবো। তো রসুলর ওয়ারে জন্নত ফঅন এত সহজ ব্যাপার ন। ইয়মন এক্কান দেশ আছে, ইয়মন দেশ, সৌদি আরবর লগে পার্শ্ববর্তী এক্কান দেশ। এই দেশত্তুন হদুগ্গুন মুসলমান প্রতিনিধি আইস্যে দে রসুলে পাকর হাছে, আইয়েরে হদ্দে, হুজুর, আঁরার দেশত মুসলমান বাড়ি গেইয়ে, আঁরাত্তু উগ্গুয়া দেশ ফরে ইসলামী কোরআন মতে, কোরআনি শাসন, কোরআনি আইন মতে আঁরার দেশ পরিচালনা গরিবার লাই উগ্গুয়া গভর্নর লাগিবো। আর আঁরার লাই উগ্গুয়া বিচার আচার গরিবার লাই উগ্গুয়া বিচারপতি লাগিবো। আর উগ্গুয়া শিক্ষক লাগিবো, আঁরারে দিন ধর্ম শিক্ষা দিবার লাই। মুসলমান তো কলমা ফরিলে তো মুসলমান হাম শেষ ন, ধর্মীয় শিক্ষা দীক্ষা লাইবো তো। শিক্ষা দিবার লাই উগ্গুয়া শিক্ষক লাইবো, তিন্না মানুষ লাইবো, উগ্গুয়া গভর্নর দেশ চালাইবার লাই, আর উগ্গুয়া বিচারপতি, আদালতর বিচার গরিবার লাই, আর উগ্গুয়া শিক্ষক। আল্লার নবী ফরমার, এহন তো বিভিন্ন জাগাত যুদ্ধ চলের, বিভিন্ন সাহাবি অক্কল যুদ্ধর ময়দানর মধ্যে, বিভিন্ন দেশর মধ্যে গেইয়ে গই, যুদ্ধর হামে গেইয়ে গই, মানুষর অভাব। তোঁয়ারা যেহন নাকি আঁর হাছে তিনজন মানুষ চাইয়্যো, এই মুহূর্তে তো তিনজন মানুষ দেয়া ন যাইবো, কিন্তু এন উগ্গুয়া মানুষ তোঁয়ারারে দিয়ুম, যিবার ভুতর তিনুয়ান গুণে, যে মানুষ তিনু গুণে গুণান্বিত অইবো। এন উগ্গুয়া মানুষ তোঁয়ারারে দিয়ুম, যিবা তোঁয়ারার দেশর গভর্নর অইত ফারিবো, ইবার ভুতর যোগ্যতা আছে, শাসক অইত ফারিবো, যিবা বিচারপতি অইত ফারিবো, বিচারর জ্ঞানও আছে, আ'লাম বিল হালাল ওয়াল হারাম, হালাল হারামর জ্ঞান ইবাত্তে সবচাইতে বেশি আছে। এবং ইবা বড় শিক্ষক অইত ফারিবো, হালাল হারাম তোঁয়ারারে শিখাইত ফারিবো। এহতাল্লাই তিনুয়ান হাম একজনে গরিত ফারে দে এইল্লা উগ্গুয়া যোগ্যতা সম্পন্ন উগ্গুয়া ব্যক্তি তোঁয়ারারে আঁই দিয়ুম। ইবা হন? আঁর হইলজার টুরা সাহাবি হযরতে মুআয ইবনে জাবাল রাদিয়াল্লাহু আনহু। রসুলে পাকে মুআয ইবনে জাবাল রাদিয়াল্লাহু আনহুরে ইয়ামানর গভর্নর বানাইয়েরে ফাঠার। ইতারা মানি লইয়ে, একজনর দ্বারা যদি তিনজনর হাম অই যার গই দে অয়, মানুষ বেশ কিল্লা লার। হযরত মুআয ইবনে জাবাল রাদিয়াল্লাহু আনহু ইয়ামানর গভর্নর অইবো, শাসক অইবো, দেশ পরিচালনা গরিবো। রসুলে পাকর অধীনে গভর্নর থাকিবো, এবং বিচারপতি অইবো, আদালতর বিচার আচারও গরিবো, এবং আরেক্কান টাইম ঠিক গরি মুসলমান অলরে কোরআন শিক্ষা দিবো, দ্বীন ধর্ম শিক্ষা দিবো। হযরত মুআয ইবনে জবল রাদিয়াল্লাহু তাআলা আনহুরে আল্লাহর পয়গম্বরে ইয়মনর মিক্কা যেদিন নাকি রওয়ানা গরের বলে, ইয়মনর মিক্কা রওয়ানা গরের দে, আল্লাহর পয়গম্বরে বিদায় জানাতে, বিদায় জানাইবাল্লাই আল্লাহর নবীয়ে মুআয ইবনে জবলর হাছে আইস্যি। মুআয ইবনে জবলরে হঅদে, উঁডর উঅর চড়ি যঅ, তুঁই যাইবা দে সফরত। মুআয ইবনে জবল রাদিয়াল্লাহু আনহু উঁডর উঅর চইরগি, রসুলে পাকে শেষ বিদায় দিবাল্লাই আঁডি আঁডি, আঁডি আঁডি যার, উঁডে আস্তে আস্তে আঁডি আঁডি আল্লাহর নবী জমিনর উঅর আঁডের, মুআয ইবনে জবল সাহাবী ইবা রসুলর নির্দেশ ফালন গরিবাল্লাই উঁডর উঅর বইস্যি। মুরব্বিয়ে হুকুম গইল্যে, এঁত্তে উজুর নিচে। মুরব্বিয়ে যদি হঅ দে ছাত্ররে তুঁই উঅরে বই চেয়ারত বই ওয়াজ গরো, এঁত্তে হুকুম ফালন গরিবল্লাই ইবাত্তে চেয়ারত বইয়া ফরিবো। আল আমরু ফাওকাল আদব। ইয়ান দে আদব চাইতে হুকুম ফালন গরন ওয়াজিব। রসুলে যেঁত্তে হইয়্যে, তুঁই উঁডর উঅর উডি যঅগই, তুঁই তো এই যার মইধ্যে, তোঁয়াত্তে উঁডত গরি ইয়মন ফোঁছা ফরিবো আরেক দেশত। হাজে তুঁই উডি যঅ, আঁই তোঁয়ারে দুই এক্কান নসিহত গরি। আল্লাহর পয়গম্বর আঁডি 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 শেষ বিদায় জানার দে, আঁটতে আঁটতে শেষ নসিহত, ওসিয়ত নসিহত গরি গরি আল্লাহর নবী মদিনা শরীফত্তুন বারে বাইরে, মদিনার এরিয়াত্তুন বারে নিলনর বাদে সালাম কালাম গরি মুআয ইবনে জবল রাদিয়াল্লাহু আনহুরে বিদায় জানাই আল্লাহর নবী দাঁড়াই রই, যদ্দুর ফইয্যন্ত মুআয রাদিয়াল্লাহু আনহুরে চোগে দেহা যার, রসুলে পাকে মুআযর মিক্কা চোখ ফাগাই চাই রই। রসুল চাই রই। বেশি দূরে ন যাই, কিছু দূরে যঅনর বাদে আল্লাহর নবী ডঁর গরি উগ্গা ডাক দি, হে মুআয, একটু দাঁড়াও। হে মুআয, কেনে দাঁড়াও? রসুলর আওয়াজ উনর মাত্র হযরত মুআয রাদিয়াল্লাহু আনহু দাঁড়াই গেইয়্যে। আল্লাহর নবী হাছে যাইয়েরে হঅদে, মুআয, তুঁই এক্কানা দাঁড়ো, আঁইও তোঁয়ারে আরেকবার চাই লই, তুঁইও আঁরে আরেকবার চাই লও। হারন কিছুক্ষণ আগে জিবরাইল ফেরেশতা আঁরে হইয়েরে গেল দে, ইবা বলে আঁর লঅ তোঁয়ার লঅ জীবনর শেষ দেহা। কিছুক্ষণ আগে জিবরাইল আঁরে হই গেল দে, ইবা আঁর লঅ তোঁয়ার লঅ শেষ দেহা। তুঁই যেমন তাইবা, আরেকবার যেত্তে নাকি তুঁই ইয়মনত্তুন আইবা, তহন আঁই নবীরে দুনিয়ার জমিনর ফিডর উঅর ন দেইবা, আঁই দুনিয়ার জমিনর ফেডর ভিতরে তাইক্কুম দে। হে মুআয, এ হতাল্লাই আঁরে শেষবারর মতন আঁইও তোঁয়ারে চাই লই, তুঁইও আঁরে চাই লও। আর ন দেখিবো বুলি যেত্তে হইয়্যে, ইবা চিক্কারে হাঁদি উডিয়েরে উঁডত্তুন নিচে ফরি গেইয়্যে গই। মুআয রাদিয়াল্লাহু আনহু, হুজুর, আঁরে এদ্দুর দূরে কিল্লাই ঠেলি দিতা লাইগ্গন, যেডে গেলে নাকি আঁই অনরে আবার আইয়েরে অনরে চোগে ন দেইক্কুম, অনর ফিছে আর হনদিন নামাজ ফরি ন ফারিগুম, অনর চেহারা মোবারক হনদিন আর ন দেইক্কুম, এদ্দুর দূরে কিল্লাই আঁরে ফেঠাই দিতা লাইগ্গন? আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, মুআয, আল্লাহর পয়গম্বর তুলিয়ারে বলে নিজর আতে ধুল মুছি দি, নিজর আতে চোগর ফানি ফুছি দিয়ারে আল্লাহর নবী মুসলমান বুকুর লঅ জড়াই ধরি বলেন, মুআজরে হঅদে, আনস তুঁই ন হাইন্দো, মুআজ তুঁই ন হাইন্দো। তুঁই তো আঁরে দেইক্কো, এন উগ্গুয়া আঁর উম্মত, এন উগ্গুয়া উম্মত দুনিয়ার মইধ্যে আইবো, যারা হনদিন আঁরে ন দেখে, আঁই দুনিয়াত্তুন যঅনর বউত বছর ফরে দুনিয়াত তারা আইবো, কিন্তু তারার অন্তরত আঁই নবীর সুন্নতর মহব্বত থাকিবো, তারা আঁরে হনদিন ন দেখে, আর ফইসার অভাবে হনদিন আঁর কবরর মইধ্যে এক্কানা জিয়ারত গরিবাল্লাই মদিনা শরীফো হনদিন আই ন ফারিবো। কিন্তু তারার অন্তরত আঁই নবীর মহব্বত আছে দে, আঁর সুন্নতর মহব্বত আছে দে, আঁর হনো আলোচনা মাহফিলে টাহফিলে উনিলে হাউমাউ গরি তারা হান্নাহাটি আরম্ভ গরে। ইতারা যদিও বা আঁরে হনোদিন ন দেখে, আঁত্তুন বউত দূরে বউত ফরে দুনিয়াত আইলেও সুন্নতর আমলর হারনে ইতারা আঁর হাছে অই গেইয়্যে। এতাল্লাই এক দেশত থাইলে আঁর একই শহরত থাইক্কি বুলি, আঁর সুন্নতর আমল ন থাইলে, ইবা আঁর হাছে অইয়েও আঁত্তুন দূরে। আয় মুআজ, তোঁয়ার ভিতর যদি আঁর সুন্নতর মহব্বত থাকে, আঁর সুন্নতর আমল থাকে, তুঁই ইয়মনর ঢেইক্কা দূরর দেশত থাকিলেও তুঁই আঁর হাছে। তইলে আঁর লয় হাছে অন, দূরে অনর ভিত্তি অইলদে কি সুন্নত থাহন ন থাহনর উঅরে। সুন্নত থাকিলে ইবা আঁত্তুন বেরে দূরে থাইলেও ইবা আঁর হাছে। যাত্তে সুন্নত নাই, ইবা আঁর ফাশে থাকিলেও ইবা আঁত্তুন দূরে। এ হতাল্লাই সুন্নতে উম্মতরে নবীর হাছে ফোঁছাই দে, কিয়ামতর দিনও হাছে ফোঁছাই দিবো। সুন্নতর আমল যাত্তে থাইবো, ইবা কিয়ামতর দিন রসুলর মারে জন্নত ফাইবো। সুন্নতর আমল যাত্তে ন থাইবো, মদিনার বাসী অইলেও ইবা রসুলর মারে জন্নতত থাই ন ফারিবো। আল্লাহ পাক আঁরা বেগ্গুনরে সুন্নতর উঅরে মউত ফইজ্জন্ত অটল রাহক, আঁরারে সুন্নতর মহব্বত আঁরার অন্তরত দান গরক, বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين.